นี่คือภาพบรรยากาศบริเวณพญาเต่างอย บ้านเต่างอย ตอนเช้ามื้อนี้ ยังบ่มีแขกบ้านแขกเมืองจะมาเที่ยวนะ นี่ก็คือเป็นภาพบรรยากาศตอนเช้ามื้อนี้ เป็นตลาดนัดวันพุธนะ อยู่ด้านหลังของพญาเต่างอยมื้อนี้ ผู้ข้ามาชมมื้อนี้ มามื้อนี้ยังบ่เห็นแขกบ้านแขกเมืองเขาเจ้ามานะ นี่คือเป็นภาพบรรยากาศตอนเช้า ตอนเช้านะ อยู่บริเวณพญาเต่างอย บ้านเต่างอยมื้อนี้ ยังมีคนมาเที่ยวเด้อมื้อนี้ บรรยากาศตอนเช้า อากาศหนาวเด้อ ผู้ข้ามาบริเวณตลาดนัดมื้อนี้ แต่ว่าเอาภาพบรรยากาศพญาเต่างอยมาให้เบิ่งมาชมก่อนนะ กำลังสิไปย่างเข้าไปในตลาดเนาะ ใกล้สิฮอดตลาดแล้วนะ ตลาดอยู่ด้านหลังนะ นี่คือเป็นพญาเต่างอย บ้านเต่างอย ได้หม่องเขาเจ้ามาขอพร ขอพร ในบริเวณนี้เขาเจ้าเปิดเพลงนะ บริเวณพญาเต่างอยนี่เปิดเพลง เปิดเพลง นี่นะ ภาพบรรยากาศโดยรวมของบริเวณพญาเต่างอยนะ ภาพบรรยากาศตอนเช้าเลย แต่คนยังบ่ได้มาเด้ อย่างน้อยก็ 2-3 โมงได้คนสิมาเที่ยวมาขอพร บริเวณพญาเต่างอย นี่ก็คือเป็นภาพบรรยากาศในบริเวณพญาเต่างอยนะ ตอนเช้าวันพุธมื้อนี้ นี่ทางหน้าก็เลี้ยวไปสิมีรถหลายเด้ เขาเจ้ามาตลาดนัดวันพุธมื้อนี้ มีคู่อันนะ ในตลาดมีคู่อันนะ นี่คือเชิงหน้าก็เป็น สิมีคนมาซื้อของมื้อนี้ เพราะว่าพญาเต่างอยนี่มีตลาดนัดวันพุธเด้ ด้านหลังของพญาเต่างอย มื้อนี้ผู้ข้าเอาภาพบรรยากาศในเต้าแล้วก็บริเวณตลาดนัดมาให้เบิ่งมาชมเดี๋ยวนี้ เขาเจ้าก็มา ข้าถ่ายทางนอกนะ ถ่ายทางนอก ยังบ่ได้เข้าทางใน